여기 사람들은 기본적으로 다 음식이 싼데. 와우. 나는 너무 와 바다가 저거 우리 와. 왜? 우리 각자 가야 되네. 저거 같이 각자 자면 되지. 미쳤나봐. 너무 좋아. 개덥다. 여기가 저희가 갈 야자수. 와, 왜 이렇게 예쁘냐, 이 하늘이. 마다가스카. 밤도 좋다, 맞지? 전세 냈어요, 수영장. 안 그래? 입니다. 나 수영 실력 보여줄게. 아니, 얘기해도 돼. 브이로그야. 그래서 우리 내일 아침에 완전 든든히 먹고 10시 25분이니까 천천히 해서 10시 25분에 나가서. 응, 미안해. 여기가 두 하고 미끄럼틀하고 우리가 해변을 그러면은 후신 뭐 할까? 저녁을 먹어야죠. 저녁 먹어야지. 저녁 어떻게 먹을까? 방법이 두 개야. 프리미엄 하루에 한 번 할 수 있는 모먼트. 그래? 응. 그거. 인피니트의 음식은 한식이야. 한국이 맛있어. 나 솔직히 지금 막창 먹고 싶어. 김치. 오빠 광기야, 광기. 사이판까지 와서. 가볍? 가요가? 여기 메인이다.
시연아 여기 앉아봐. Smiling. 그렇다. It's very wild. You cannot use to. 깜짝이야. 와우. 오. 동영상 찍어. Nice couple. So it's just like this. You the fastest time. Fastest time for men, maybe 10 seconds. 10 second? For lady, 3 days. 3day? 아, 아 여자는 3일 걸린대 이거 하는데. 너무 For 힘들어가지고. lady, 3 days. 오. Guy only 10 seconds. 오. 와우! 와! 아프다 맨살이다. 뭐 구름이 끼는 거 같아. 저희가 마트